హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వీకెండ్ ఫార్మింగ్. నిన్న ఒక వీడియో వేశాను, లార్జ్ అనిమల్స్, దాని డిమాండ్, మార్కెట్ ఎలా ఉంది అంతా. సో నెక్స్ట్ వచ్చేసి మార్కెటింగ్ ఎలా చేసుకోవాలి అంటే పెద్ద అనిమల్స్ కాదు, నార్మల్గా మీరు ఎలా చేసుకోవాలి అనే దాని మీద చేస్తాను. కొంచెం టైం కావాలి దానికి. సో ప్రస్తుతానికి ఈరోజు వచ్చేసి సేల్ వీడియో అండి. ఇంతకుముందు కూడా పెట్టాం వీళ్ళది, పిఏ షిప్ ఫామ్ అని చెప్పేసి. ఇప్పుడు ప్రజెంట్ వచ్చేసి టోటల్ 60 అనిమల్స్ ఉన్నాయి. వెయిట్ వచ్చేసి 33 to 35 kgs, 10,000. ఈచ్ అనిమల్ 10,000 అడుగుతున్నారు. సో నేను ఒక టైటిల్లో వీళ్ళ నెంబర్ ప్రొవైడ్ చేస్తాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు కాంటాక్ట్ చేసి తీసుకోండి. సో అంతే అండి, అనిమల్స్ అయితే చాలా హెల్తీగా ఉన్నాయి దగ్గర, చాలా బాగా మెయింటైన్ చేస్తున్నారు. అనిమల్స్ కూడా ఎక్కువనే పెట్టారు, ఈయన చాలా నీట్గా చేస్తున్నారు. ఆఫ్టర్ బక్రీద్ వెళ్ళి కలవండి, ఎవరు ఇంట్రెస్ట్ ఉన్నారో షీప్ అండ్ గుడ్ ఫార్మింగ్ స్టార్ట్ చేయాలి, అది ఫ్యాటనింగ్ ర్యామ్ స్టార్ట్ చేయాలనుకున్న వాళ్ళు వీళ్ళని కలిస్తే మీకు మంచి ఇన్ఫర్మేషన్ వస్తుంది. ఫోన్లో కూడా వాళ్ళు కూడా విసిగిపోవచ్చు, లైక్ కాల్స్ ఓవర్గా రావచ్చు. సో డైరెక్ట్గా వెళ్తే మీకు మంచి ఇన్ఫర్మేషన్ వస్తుంది. సో అది ఫ్రెండ్స్, చూడండి. ఇంట్రెస్ట్ ఉన్న వాళ్ళు టైటిల్లో నెంబర్ ఉంటుంది, వెళ్ళి కాంటాక్ట్ చేసి తీసుకోండి. బక్రీద్ పర్పస్ సేల్ చేసుకోవాలన్నా కానీ ఈ సైజ్ అనిమల్స్ చాలా హై డిమాండ్లో వెళ్తాయి. 33-35 kgs ఉన్నవి మంచి డిమాండ్తో తీసుకుంటారు అనమాట మార్కెట్లో.